আমার দারো বইস। না, আমার খেতে খেতে করে। আচ্ছা। আমি সুগরিন ছাড়া বইতাম পারি না। তোমার ব্যাগ আমার জাগাত কিতার, তোমার আগে না তোমার ব্যাগ। আমার দিকে ঘুরাও। সুগরির নামে একটা বদনাম গাইবে না, দইলিম। তোমার তো তারে কিতার লাগি গুড মাত মাত। সব সময় লগে থাকি আর আমি। ফাঁসিল মাতিও না রে বেটা, নু স্যার আইবা। স্যার আইলে কিতা হইছে? আই, আমি কইলা তোমরা থাকি। আই মাস্টার আইতা নাই। আমি তোমরা মাস্টার। স্যার আইলে কইমু। কইও, ইতা কিতা কইতায়? ইতা হজমানাত তার বাবারেও আমি পড়াইছি। ই যে মাস্টার। ও! আইছো নি বা এখন? এই, ইয়া কর রে। আও কি করে না, আও করে না, বুঝছো নি? তুমি গরমর দিন, বুঝছো নি? ঘুম পায় মাথা আমার নষ্ট হইব না। Good morning, sir. Good night, sir. Good evening, sir. একটা কও রে বা, একটা কও। একজনে কথা কই রে। ইতা অনো টেবিলে তো আনবি। ইতা হুরুতা মানু বানাইতা। তো বড় বড় ফাদুন রাখা লাগে, ইতা হুরুতারে মানু বানাইতে অইলে রে। হয়। আমরা এখন মানুষ নায় নি, স্যার? মানুষ তো রে বা, মানুষ অইলে কি কাম দিব? ইতা তো ও মানুষর লাখান হাত পা অইলেও কুনু মানুষ নায়। এ বেটা, ছাতি গু টাঙ্গাইস না রে। ইগু আটে তো ভাই দি। মেঘর শব্দ করে। মেঘর শব্দ করে, তুমি ঘরর তলে বুয়া থাকো তো। মেঘর শব্দ করতো তারপরে। আরে, রেডিও দি কিতা হবে? রেডিও দি রে বা, খবর টবর হুনা লাগে, ইতা দুনিয়ার খবর উবর আমরা রাখা লাগে। তুমি মনে করতায় তোমার স্যার খালি অনো তোমার এই পড়াই আর কিছু করইন না, বহুত কাম আছে। এ রোল নম্বর ডাকাইয়া। 425। Present, sir. Good. 00। Good morning, madam. এ, ম্যাডাম আইছইন না রে আজকে রে। ম্যাডাম আইছইন না, শোনা গো, আজকে ম্যাডাম আইছইন না, তান শরীর অসুস্থ। সালাম দে ভাই লিলে। হ্যাঁ। এরপরে 001। Yes, sir. Thank you. 002। আইছি। Thank you. ওকে। এরপরে পাইলা 66। ও, আইছি স্যার আমি। ঠিক আছে। এরপরে পাইলা 88। Yes, sir. Thank you, thank you. এরপরে পাইলা 99। Good morning, sir. ও, তুমি তো আছো রে বা, দাঁড়ো না নি। বও, বও। পড়াশোনা ইতা ঠিক মতো কররায় নি? ও স্যার, ও স্যার, ও। আমি তো বুঝ পাইয়ার কিলা পড়াশোনা কররায় তো। আমার খানিয়ে সময় যায়গি, স্যার। ও, খানি সময় যাইবো তো। পড়াশোনা 2 দিন বাদে বুঝবে রে বুয়াই। কিবা বাড়িত গেলে তো মা বাপে পড়ার লাগি চিল্লাইন, আর স্কুলে গেলে স্যারে চিল্লাইন, ইতা আমার লাগি চিল্লাইন না, আর তারাও বাড়িত মা বাপে তারার লাগি চিল্লাইন না। তোমার ভবিষ্যৎ সুন্দর করার লাগি চিল্লাইন। বুঝছো নি? কিতা কইয়ার আমি? চশমা তলে দি ঘুমটাই নি? বুঝছি। ও তা খেয়াল করি শুনিও কথাগুলা। কাপড় চোপড় ধইয়া আনলে সুন্দর অইলে তো সুন্দর না, না ভবিষ্যৎ সুন্দর কিতা? না, না, এগু উল্টা বুঝিও না তুমি। খালি কাপড় চোপড় সুন্দর থাকলে অইতো না। ঘড়ি যদি টাইম কইতে পারো না, দেখরায় নি? ঘড়ি যদি টাইম কইতে পারো না, খালি এই যে সুন্দর শার্ট প্যান্ট লাগাইয়া আইছো, খালি শার্ট প্যান্ট লাগাইলে অইবো নি? মানষে যদি কইন ঘড়িত কয়টা বাজে দিবা, কইবা তুমি মুতিয়াই কইয়া দৌড় দিবা। আসলে তো তুমি টাইম কইতে পারো না, জানো না ঘড়ি চাপা। না স্যার, এখান আরেক কলে কইলিম বুলে, তোমার কয়টার দরকার? ওলা কুনু একারে জানিয়া শুনিয়া ঘড়ি বাজবো নি রে বা, কইছে। আর বাজার কটা কইলে অইতো না। আচ্ছা, নেও, এখন আমরা ইবা কিতা বেটা, ইবা কিতা হাত দিয়েছে, এই? আরে, আরে, সাবধান। ওই, ইগু কিতা রে, তাবিজ ইগু কিতা রে, গুলা হাত রে? এগু নিশা। নিশা নায়। ইগু 7-8 টেকা দেখরায় নি? ইগুর ভিতরে কবজ, কবজ। বড় কবজ আনলো, তানে কইছি। ও, কবজ। আমি, স্যার, হ্যাঁ। আমার মার ঘরো, হ্যাঁ। খালি ওই আর মরি, ওই আর মরি। ও তাবিজ যেমনে দিছি না নি, হ্যাঁ। আর মরছি না। ঠিক নি। বাঁচি থাকো বাবা, বাঁচি থাকো, বাঁচি থাকো, বাঁচি থাকো। দেখছো? কিলা সম্মান দিরা, দেখছো? দেখ। বাঁচি থাকো, ওই কবজ ফালাই না তুমি। না, এগু। সাদা উদা নাই তো এগু, না নি? সাদা নাই, এগু। আরে, খালি থাকো, তে খালি থাকো। তলা। সাদা আর আয় না বাবা, সাদা আর আইলে লাইফ শেষ। আমি শান্তি কইতাম নি, তুমি লাগবা আমার লগে। তোর লগে আমি আমার ফিরিত, কিতা কইছি? ও বেটা, লাগালাগি কইরো না, তুমরার জ্বালায় এগু ফুড়িন থাকইন না আমার স্কুলো, বুঝছো নি? সারা লাইন আর এক ফুড়ি রইছে, ওগুতাও তুমরা খেদাই এগুর লগে কেউ লাগতো পারতা না, এগু আজ আমার স্কুলর বদনাম অইছে। এগু মুতো গেলেও আমি যাই লগে, কেউ লাগতে পারতাম না। ওই, তুই সইয়া বইছত নি, বাজু বাজু করতো না। শরীর টাচ করিস না, টাচ তো খালি আমি একলা করতাম। তে, ও যে আমরার 82 নম্বর যেগু পাতা আছে। আচ্ছা, তোমার সাহিত্য বইটা দেও চাই। কসার। সাহিত্য তো আছে, ইটা করে লাগিও না, লাগিও না, মাইর খাইতা না নি? ও ভাই, চাও। দুইটা বাজু নাই না, তুই যে ফাটাইমু আই। তুমি বারবার ওকে দাও, তোমার তো আর স্বভাব ভালা নাই রে বা। বাপর নাম কিতা? আইল্লা গেছইন কি? কিতা করিও না, আমার এই বাধা মেশিনও আর দেও কি? তোমার সাহিত্য তো খারাপ করি দিছো, ছিড়ি দিছো, ইটা নাই। আমরার যে সমাজর বিজ্ঞান যেটা, ও, আনছো নি লগে? ও, ওখানে খরে দি আছে, ইখান সিলাই করি একশো কইছি, ইটা বুয়া বই বেড়াছেরা। বুঝছি, আমার গেছে আছে, ইখান থুই রাখ। আমার ওখান থাকি তোরাই, কোনো আছে কিছুটা। তে শুনিও সবে মন দিয়া, বারবার কইতে পারতাম না। আমি প্রশ্ন কইমু, উত্তর করা লাগবো। পিছলা বেটা, তুমি তো ভালা ছাত্র, না নি? তুমি একটু মন দিয়া শুনিও, তারা যদি পারো না প্রশ্নর উত্তরটা, বিশেষ করি তোমারে কইয়ার আমি। কোন পাতাতেই কই যায়? ইগু অইছে গিয়া তোমার 108 নম্বর পাতা। ঠিক আছে। তে কইও চাই, হ্যাঁ? আমাদের প্রধান খাদ্য কি কি? মদ, গাঞ্জা, সাদা বিড়ি, বিমল, গুটকা। Thank you, thank you. Thank you, thank you. তুমরার মাত হুনিয়া রে। মাথা তাতাইয়া দেও। বাচ্চা, না, আমি এখানে গর্ভবতী অই গেছি রে। ওই ভাই এত আনন্দ পাই, তুমরার যে শিক্ষা, আমি সুশিক্ষা দিতাম পারি আর। ইটা সব আমরা একে আই। ঠিক আছে বাবা, পড়ো, পড়ো, পড়ো। মন দিয়া পড়ো। আচ্ছা, আমরা মদ থেকে কি কি উপকার পাই? মদ থাকি উপকার আমরা তো পাই। ইগু কয় নম্বর প্রশ্ন, স্যার? ইগু তো 2 নম্বর প্রশ্ন। পয়লা 1 নম্বর ধরাইছি, এখন কুট্টা 2 নম্বর। আমরা শুনিও রে বা। আমরা ছোট বড় মানুষের সাথে লাগালাগি, জোরে জোরে চিল্লানি, বকাবকি করতাম পারি। পারি, পারি, ঠিক আছে। তুমরা বুঝরায় নি রে বা? ওই স্যার, বুঝিও, হকলে বুঝিও কিন্তু। আমার তাই নি স্যার? হ্যাঁ। আচ্ছা, এরপরে শুনিও খালি তুমরা। 3 নম্বর প্রশ্ন রে বা। ও বেটা, বুঝলা? কিতা স্যার? 3 নম্বর প্রশ্ন। আমাদের শরীরে, না, না, ইটা নায়। আমাদের কিতা বে, চশমা এখানে বেড়াচেরা করে না কিতা? স্যার, আমারটা আমি জানি। হ্যাঁ? আমারটা দেখি, আমি জানি। দেখাই রে তোরা রে, আমার এখানে কাম করে না বুঝাই। আইতে বলে সইস না তাই রে। দেখিলে কাম স্যার দে। তোরা হরি, তোরা হরি, আচ্ছা, একবার ছইলে কিচ্ছু না রে বাবা, কেউ কেউ নিতে পারে না। তাই মায়ে কইছে সইতা না কেউ, আমি সইতাম। এখানে আরে কি এক কুরঙ্গা মুখা দেখা যায় বেটা। এখানে লা দাম স্যার, এখানে লাগিয়া। দাম মেকুর দেখা যায় মানষরে। দামর কারণে আর বুরকুটা করিয়া তুই রাখছে। মদ থেকে আমরা ও দেখা যার কিছু রে। মদ থেকে আমরা শরীরে কি কি উপকার হয়? আমাদের মুত না অইলে মদে মুতায়। আচ্ছা। এবং আমরা ঘরো রান্ধন যেন চুলা, মদ খাইয়া নেশা ধরলে চুলা তো মুতিতাম পারি। Thank you, thank you. অইব। পরে আর কিছু আছে নি? ভালা করি দেখো, ইটা কিন্তু পরীক্ষাত আইবো, তোমরাও শুনিও। তোমরা খালি আ করি মুখে দি চাইলে অইতো না, তোমরা শুনিও ভালা করি। ঘরো মুতায় স্যার, বিছনাতো। বিছনাতো মুতায় না নি? আরো থাকবো, পিছেদি চাইয়া দেখো তুমি, আরো থাকবো। অত বেটির ফিটির দুগু তিনগু দিয়া বাপর বাড়িত খেদানি। ঠিক আছে, গুড, গুড। আচ্ছা, আমরা মদ থেকে কি কি ভিটামিন পাই? স্যার, আমরা তো খালি মদ খাইছি, ভিটামিনর খবরও নাই। মানু মারিলিছে রে। খালি খাইলেউ অইবো নি বেটায়? ইগু ব্যাপারে তো জানতেও লাগবো। এই জিনিসটা যে আমরা খাইয়ার, এগি আমরার শরীলো গিয়া কি কি শক্তি দের, কি কি ভিটামিন দের। আমরা তো খাইয়া খালি আরাম পাই। খালি আরাম পাইলেও তো অইতো নায়, বুঝতেও লাগবো। ইতা কান্দিস না, ইতা তোর নায়, সুগ্রিনটা খাই না মদ। ইতা খালি আমরা মদ থেকে আমরা vitamin A, B, C তিনটা ভিটামিন পাই। বুঝছো নি তোমরা? অয়, অয়। কিতা ভিটামিন পাই? এ, বি, সি তিনটা, স্যার। তিনটা, তিনটা। Thank you, thank you. তুমি বুঝো নি রে বা? বুঝছি, বুঝছি। শার্টটা লাগাইয়া বইলে আরো সুন্দর লাগলো নে, চিলকা উলকা তো সুন্দর আছিল রে বা। শার্টও সুন্দর করি লাগাইয়া বইতা। গরম লাগের নি? স্যার, খুব বেশি গরম লাগে। না, আমার স্কুলো ফ্যানর ব্যবস্থা করাও লাগবো, নাইলে আমরা ছাত্র অকলে তো বহুত কষ্ট করি ইটা। আমি মাতিমু, মাতিমু। আর কষ্ট করি কিতা করতে বাবারে, আমারেও গরমে খাইলো, ও কুটে গুয়ারাও লাগাইয়া, না লাগাইলেও না মানষে মাস্টর চিন্তা নাই তো। আচ্ছা, নেও হুনিয়া, এ, বি, সি, তিনটা ভিটামিন পাই আমরা এই মদ থাকিয়া। কিতা কিতা, স্যার? ও শুনো, আমি কইয়ার, ইটা কিন্তু শিওর পরীক্ষাত আইবো। ইগুলা তোমরা ভালোভাবে মুখস্থ করিয়া, রিডিং করিয়া মনো রাখিও। অইবো, স্যার। ভিটামিন এর ক্যাপাসিটি অইছে কিতা জানো নি? কিতা, স্যার? ভিটামিন এর ক্যাপাসিটি অইছে আন্দু চিল্লানি। ঠিক আছে। আন্দু চিল্লানি, ভিটামিন এর থাকিয়া অইছে আন্দু চিল্লানি। ভিটামিন বির ক্যাপাসিটি অইছে মদ খাওয়ার পরে বারবার এক কথারে রিপিট করা, বুঝছো নি? মানে বারবার এক কথারে তোমারে কইবো একজনে, হে মনো করবো, আরে মনো কয় ইখান কইছি না, কিন্তু এইখান হে কইয়া আছে, তুমি তো খাইছো না নানি, তুমি বুঝবা। তুমি বুঝবায়। আমি খাইলিছি তো, আমি ইখান বুঝতাম না, আমি মনো করবো ইখান কইছি না, ইখান আবার কইবো, এর বাদে আবার কইবো, এর বাদে আবার কইবো, তোমার কিন্তু বুরা লাগিয়া আছে। এর বাদে কথা করতে করতে তুমি ইন থাকি উঠিও যাইবায় গিয়া। স্যার, রিপিট কইন না, মানে রিপিট মানে আমরা কই যে শার্টো বুতাম উতাম বা রিপিট উপিট লাগাই না, তা কিতা কইলা? না রে বা, রিপিট তো হিগু এক রিপিট, ঠিক আছে, মানছি তোমার কথা। কথার মাঝে আছে একটা রিপিট আর বুতামর মাঝে একটা রিপিট, দুইটা আছে। এক বচন আর বহু বচন, বুঝছো নি? বচন, বহু বচন আছে, এক কথার বহুত ভাবে বুঝাইয়া কওয়া যায়, কইতে পারলে। 3 নম্বর প্রশ্ন অইছে ভিটামিন সি। সির প্রশ্ন অইছে কি, পথে ঘাটে আউরি চিল্লা চিল্লি বকাবকি করি আমরা। ভিটামিন সির capacity. Yes, sir, yes, sir. বুঝছো নি মাইগো? Yes, sir. হ্যাঁ, বড় ভদ্র ঘরর ফুড়ি রে, মাথা উতা একারে ঘুরা রে বা, কত সুন্দর ভদ্র ফুড়ি দেখায় নি। এই ফুড়িগুতার লগে খেয়াল রাখিও না। আইও মাই স্কুলো আইও, কেউ যদি কুনু অসুবিধা করে, ডিস্টার্ব করে, আমারে কইও, ওই দেখিও। ওখান দিয়ে বাড়িয়ে তার পিঠি ছাল আমি তুলিলিমু। আমারে স্যার। আচ্ছা, হুনরায় নি তুমি ইতা? Yes. না, তোরা এখান, এখান বা করিব। দুইওখান ঘুরিলিছো, যদি হুনো না। আচ্ছা, ভাই গিয়া যদি জিগাইন, কিতা পড়াইছইন মা বাপে জিগাইন, কইতা পারতায় নি। আচ্ছা, এরপরে সবারে কইয়ার দেবা, মন দিয়া শুনিও। নাট বল্টু ছাড়া একটা যন্ত্রের নাম বলো চাই। মানে নাট বল্টু নাই। ইগু কইতাম না, স্যার। কিতার লাগি কইতায় না? ইগু আমি জানি কিন্তু। আপেলও নাই। আপেল না, একটা যন্ত্র রে বা, যন্ত্র ইগু। ও। তুমি কও চাই রে বা। নাট বল্টু তো ডিমও নাই, স্যার। ইগু কুনু যন্ত্রই রে বা, ইগু তো খাইবার একটা জিনিস। কইজারুনে কও চাই গো। নাট বল্টু ছাড়া একটা যন্ত্রর নাম কও চাই। মুরুকর নাট নাই। যাও রে বা, ইগু কুনু যন্ত্র অইলো নি? ইগু তো কুনু যন্ত্র নায়, ইগু একটা প্রাণী। মুরগি তো অইছে একটা প্রাণী, ইগু কুনু যন্ত্র নায়। পিছলা কও চাই বেটা। কইতাম না স্যার, ইগু কইলে যা মাইর দিবায়। কেনে, কিতা অইছে? ই তো বালা জিনিস কইতে বেটা। ইগু মানতাম মেইনটা। কি? হ্যাঁ? ইগু মেইনটা। কিওর মেইনটা আর কিওর কিতা? তুই সুন্দর করি বুঝাইয়া ক আমারে, মারতাম না, ক। না স্যার, ইগু কইলে শরম পাইলিমু। এ বেটা, কিতা মাতর শরম পাইলিমু, এক মাত মাতিরে, আমার খালি রাগ উঠারে, এখন আমি পাইজিন লইতে বাধ্য অইমু। দুই ডান্ডা খাইয়া বাদে কইতে নি। ক, নাট বল্টু ছাড়া কি একটা যন্ত্রর নাম ক। ইগু নাম কইতাম না স্যার, ইগু মেইনটা। কিতা মেইনটা রে? ইগু কইতাম পারতাম না। মেইনটা কিতা রে? ইগু মেইনটা স্যার। মেইনটা কিতা রে? মেইনটা আলার মেইনটা। কইতাম পারতাম না স্যার, ইগু মেইনটা। এটাও একটা তো কইতে তুই, আমি তো বুঝতাম কতটুকু কইলে তুই। স্যার, ইগু মেইনটা, ইগু কইলে আমার জান বাঁচতো নায়। মন্তাই, তুমি কও চাই? আমি জানি না স্যার। জানি না স্যার, নানি? তা জানতায় কুনদিন, বুড়া অইয়া হারলে নি? আর কুনদিন জানতায়? মা বাপে তো আর বিয়া দিলিবা দুই দিন বাদে। কইন্যা বেটি ঘরো আইলে জানতায় নি? স্কুলো বাদ দিতাম না স্যার। স্কুলো আবার তো বাদ দিতা নায়, দুই দিন বাদে তুমার ফুয়ায় কইবো, "আব্বা, আমারে লগে নেও।" লগে লইয়া আইমু। লগে লইয়া আইবা, এর বাদে উঠতে পারতে। যদি ধ্যান দেও না, খেয়াল দেও না। ইটা রে বা, আউয়া বেটা, তুমিও কিছু লড়াচড়া করো না উদয়। নিশ্চিন্তা অই গেলা উদয়, হউর বাড়িত আইছো নি? কিতা করতাম তো, গরম লাগে রে এখন। গরম তো লাগবো, হকলরউ লাগে, আমারউ লাগে। তে আপনে কইন না। কও না তুমি, নাট বল্টু ছাড়া একটা যন্ত্রর নাম। আমার খেয়াল কেউ পারতা না। আমার চউখ ওবাদি লাগে স্যার, ওগুলো ওদারে আলোক। এই, এই, আমার উপায় না। আতা হইতে করস কি? স্কুলো হইতো, তোর জ্বালা বেটা, একটা ছাত্রী থাকইন না স্কুলো। ইগু দরজার চিপাত আতারে, আঙ্গুলে দুখ দিলাম, ঠিক করি না যে বাইরে দিলে আমারে দরজার চিপাত আতারে, তুই দরজা খেদা মারতে কি? দেখলে না নি মানুষ ইগুর আঙ্গুল ঢুকাই লাগবো। বাইরে কইস না। মাথা নষ্ট করিলাইন হুরুতায় ইতা রে। হগুরে আনতাই খাই, বেটারে আনতাই খাই। কি, আমরা ইগু জায়গা রইতো। ওই, সইয়া মাতি রে নি? না। ইটা তোমার নি না কিতা? হয়। তো কইতে পারছো না? ইগু মেইনটা। এই শীতে খালাই গে, শীতটা হউ রে, শীত। তুই কিতা রে নে না? হুনছি না স্যার। হুনছত না নি? অত বিল থাকি আমি চিল্লাই, ইটা তোর কানর বারজাত গিয়া আজের না নি? তুরা তুরা আজিছে স্যার। তুরা তুরা আজিছে। তুই ক চাই নাট বল্টু ছাড়া একটা যন্ত্রর নাম কিতা? ক, ক, বেল ফুড়ি যার কি বেটা? ক, ফট করি ক। জানি না স্যার। জানতায় না, জানবার কথা নায়। তুমি কিতা রে বা? কিতা করা নি স্যার? আমি অত বিল থাকি চিল্লাই আর ইটা তোমার কানর দাড়ি দি যার না নি? না স্যার, ভাত খাইয়া আইছি। ভাত খাইয়া আইছো না নি? কিলা যাইতো? হেডফোন রাইতে দিনে লাগাই হারাইয়া থই রাখলা, কানে দি বিবা দিয়া, কান তো নষ্ট করি আর তো মোবাইলর গান হুনতে হুনতে। কুনতা হুনিয়ার নায় তে? না, হুনতায় নায়, হুনতায় নায়, তুমি হুনতায় নায়। তোমার তানরে পিঠা না দিলে অইতো নায়। বালা করি উঠিয়া টানাইয়া কয়টা দেওয়া লাগবো। নাট বল্টু একমাত্র কুত্তার নাই। কুত্তার নাই, না নি? কুত্তার নাট বল্টু নাই। ইগু আমি যেগু প্রশ্ন করছি, ইগু কুনু জানদার চিজ নায়। বুঝছো নি? ইগু কুনু প্রাণী নায়। আমি জানি কিন্তু। ইগু কুনু রক্ত মাংস গড়া নায়। তুমি জানা কইতায় না, না নি? বড় বেটাগিরি মাত মাতরায়। আনুকা জিনিস শিখছো। তে হুনো, বালা করি খেয়াল রাখিও আমি কিতা কই। আমি বকিলে তো তুরা বাদে ফাউরি লিবা ইতা, হেরান যা খালি আমি নিজেউ অইয়ার। তুমরা কিতা বেটায়? আর পড়া না শিখলে ফেল করিয়া লোক অইবা, মাস্টর বেটায় আমার ফুয়ারে ফেল করি থই রাখছইন। কিলা পাস করাইতাম আমি, ওর বুড়ো খোঁজ জানুন না। ইবায়দি পড়া দেয়, ইবা খালি মাস্টর। খালি হবায়দি তুরা ফিসির ফিসির করো বেটায় না, আর আমি ইবায়দি চিল্লাইয়া মরিয়ার। আমরা খেলা লাগাই দিত না, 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 স্যারে তো বইটা পড়াই নাই। হবায় খেয়াল করিও। করছি, করছি। নাট বল্টু ছাড়া একটা যন্ত্রের নাম অইলো কি ষড়যন্ত্র। এগো, আমি শরম পাইয়া হারলাম তুরা থাকি। কিতা অইছে রে? আমি মেইনটা কই দিতা পারলাম। কিতা মেইনটা কইতে পারলে? শরম পাইয়া হারলাম। তোর তো বেটা। বাঁচাস না, বাঁচাস না। বদমাশি। মেইনটা বলে কইতে পারলাম। মেইনটা কিতা রে? ইনো আমি কিতা নকলি ওগুলি আইছি নি? শরম পাইয়া হারলাম, কানো দাঁড়াইতে গেছে। ও ভাই, তো ছাত্রী গু। মাথা নষ্ট করাইলা যা কথাই, হেই। এই মাস্টরি চাকরিগু লইয়া আমার আধা জীবন নষ্ট করিয়া আছে, তুমরার লগে চিল্লাইতে চিল্লাইতে। ও, আমরা চাকরি লই দিমু। এই সব পাস। আর তো বেটাই, আর তো সারা। সুজা সুজা একটা প্রশ্ন ধরাই তুমরা কইতে পারো না, চাকরি লই দিতায়। তা বহুত বাকি আছে। ইটা খালি গলাত খালি সোনার চেইন দিলে কাম অইতো নায়, আর আতো ঘড়ি লাগাইলে, আর ওই যে ইস্ত্রি মারা শার্ট লাগাইলে অইতো নায়, এই যে চশমা লাগাইয়া আইছো, কাজ হবে না। স্যার, আপনারা কো আমারে দিলাইন না। চশমা নি? চাকরি। চাকরি নি? ও স্যার। লেখাপড়া করো, ইলা কইয়া নেওয়া লাগতো না, ইটা বেটাইন্তে বুঝাইয়া দিবা চাকরি। আপনে না শিখাইলে কে শিখাইতো আমরারে? শিখাইয়ার তো, শিখাইয়ার না কেনে? কিতা করতাম স্যার, কাইল থাকি আপনে আমার বাদ দেইন না, আমার চেয়ারো, আমি এই চেয়ারো বইমু। ইটা যদি অত সুজা অই যিত, তে আর কিতা আছে? অত সুজা যদি অই যিত। চাকরি আমারে দিলাও না। আমার দ্বারা কিগু বইতো? ময়না পাখি, ময়না পাখি, তুমি পড়ো, বাইরে ব্যাগ খুলছো নি? ব্যাগ খুলিয়া পুঁথি ওখান বার করো। খালি চাকরি নিতায় কি, স্যারর চাকরি দেখি ও বাইরে লুক গেছে। হয় দেখো। আচ্ছা, ইকে এই খাবারে দেওয়া লাগে নি, টাইম ইটা খাইবো তো। অত মায়া দেখাইছ না স্কুলো আইয়া। লাট শালা, বিয়া করিলে কিতা করবে? ও তো ওটা করি আজকাল মা বাপরে খাবাই না হরুতায়। বিয়ার আগে খালি খাবাই দেওয়া লাগে। এ রে, মাস্টার আছে, এটা দেয়া লাগে না। ছাড়া আর এগু না ছাড়া। নে পড়া তাই না, আরো কিছু জঙ্কবাজি তাইছো। না, এটা সব জানি আমি। অসভ্য, অসভ্য। আজকাল হরুতারে না মারলেও হয় না, মারলে যদি তুরাতুরি নুনা মারি উড়ি যায় নানি, ও কেস অই যিবো, ও মাস্টারর সাসপেনশন অই যিবো, ও তা মোটামুটি এক ঝামেলা আর কি, ছাত্র পড়াই, আর ইতা গরু বাছর সমান। ও স্যার, আমি যাইতাম গিয়া। কত পিটা পিটিলাম। স্যার, খেয়াল করো, কিতা কইছে? ও, কিতা অইছে গো? শোনা। আমি যাইতাম গিয়া। বাড়ি যাইতা কি নি? আমি নিয়া দিমু। স্যার, আমি নিয়া দিমু। তুমি কিতা লাগি দিতা? বেটির আবো পাও দুখান আছে, তারপরে দিলে। লগে যাইমু, স্যার। না, লগে যাওয়া লাগতো না, তাই যদি যায়, এখন তো যাওয়া লাগে, যাইবো তাই। আমি যাইনি। বও, বও, পড়ো, বাবাজি, পড়তায় নি, পড়ো। আমি যাইতাম গি নি, স্যার? যাইতায় গি নি? অসুবিধা করলে তো যাইতায় গিয়া। ও, আচ্ছা, যাইতাম। ইগুর মনে হয় আঘাত অইছে। তো যাও। ইতা আমার পেটে বেদনা করে। না, কিওর তোমার পেটে বেদনা করে? মাইর খাইতায় নি? ও হুড়ি ওগু যাইতো গি বাড়িত, এর লাগি তোমার জানু বেড়া ধরিছে না নি? ওই রুম যাইও না, এমন বাড়ি আনি দিবি। স্যার, আমি গিয়া গিয়া। আচ্ছা, যাও। আও গিয়া যাও। কালকে আইও, মিস করো না। আচ্ছা, স্যার। হ্যাঁ, দে, দে, তুই কিতা? কিতা অইছে স্যার? কিতা অইলো, কিতা অইলো? গাছর তলে বইস। ইগুর ঘরো ইয়া কিতা লাগি তুই? ইগুর ঘরো ইয়া কিতা লাগি? কি বে? বই, বই, বই। আল্লাহ রে। আল্লাহ রে, আল্লাহ। আমার জীবন খাইলিলা রে, তোমরা রে। খুব গরম অইছে, খেয়াল করবি। জীবন নষ্ট করিলে আমার। তাইতে বুঝাইবায়। আল্লাহ। কিতা ফিটা খাওয়াইছো? মাস্টারে খাইলিছইন। এই রে, তুই তো যাস না। পেটে বেদনা করে। যাস না, তোরা বাড়িতে যা। পেটে বেদনা করে। আব্বু করবে না, ওই দেখো, পেটে বেদনা করে দেখে লাভ অইতো নায়। আর বুঝিয়া সারা পেটে বেদনা ধরছে কেন থাকি, পেটে বেদনা ধর কেন? সব বুঝাইয়া। এটা স্যার, স্যার, খুব বানাইমু, বানাইমু, ও বুয়া করে সারা তোরে শান্তি। আর সব আও কি নো স্কুল। ওই। ও বুড়ি ওকে সারা বাজি লাগা। এ দেখা দা। ইগু টেরা মুখা, ইগুর বাস কোনো সাইন না। হয়, হয়। ও, তাহলে বহুত ভালা। পেটে বেদনা কইও। তোমার থাকি ভালা। পেটে বেদনা কইও। তুমি যে শখ শাল করো, এটা প্লেন হিসাবে আয় যায়। দেখো না, কিলা নিরে বেটা বইতা আছে। আল্লাহ, আল্লাহ। কইতা জানে না, মনে কয় স্যার। এর লাগি তো মা বাপে নামও দিছইন বিসলা। খালি আছে বিসলামি, বিসলামি ধান্দা। এই বুয়া বে। তে এখন হুনো, ইটা মাত ছাড়ো। আরো ছুটির সময় অই যায়, কয়েকটা প্রশ্ন রইছে, ওগুনতা পারবায় নি দেখি, দেখো চাই দয়া করি। আর পারো না তো কইয়া দিতাম। কয় পৃষ্ঠা স্যার? ইগু অইছে কি তোমরার 108 নম্বর পৃষ্ঠারে। কইস না রে বাবা। 6 নম্বর প্রশ্ন। আরে কইবা, কইস না। ওটা বুঝলা? 6 নম্বর প্রশ্ন দেখো। উত্তর খুঁজে পাওনি দেখো। নোট বই বার করো, আমি প্রশ্ন ধরাইয়া। আমি সব জানি স্যার, আপনে যেগু ধরাইবা ওগু বাদে। ফাঁদ কয় প্রকার ও কি কি? ফাঁদ তো স্যার চাইর প্রকার। চাইর প্রকার? হ্যাঁ। গুড। তে চাইর প্রকার ফাঁদর নাম কিতা জানো নি? ফুস ফাঁদ, বুস ফাঁদ। আচ্ছা। বধূর কুসুম্ব ফাঁদ। আচ্ছা, thank you, thank you. পরে? দাসীর বঙ্কমণি ফাঁদ। আচ্ছা, আচ্ছা, আচ্ছা। ফাঁদ দি স্যার এগু ডায়লগও আছে। কিতা ডায়লগ রে বেটা? ফাঁদে যে ভাগ্যমতী। ফাঁদে, ফাঁদে বাদ্যন্তরী। শুনে যে ভাগ্যমতী। ফাঁদ নাই যার, পুরা কপাল তার। তার, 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 ঠিক আছে। কইছে নি স্যার? মাত তো ঠিক আছে বেটা, মাত তো এখন বুদ্ধিমানর লাখান, কিন্তু কাম করস বেটা বদমাশি শয়তানি খালি সমানে। আইজ তুই মান থাকি স্কুলে এখন ভালা কাম করস না, প্রশ্নর উত্তর তো বাক্কা দিলাস দেখি। ইটা সব পারি, আপনে যেগু ধরাইবা। কিন্তু প্রাইভেট মাস্টার লাগাইল আছে মনে হয় তোর দিয়া। ও তো আমরা দুইটা খলজারুনি আর আমি একলগে পড়ি। একলগে পড়ো, না নি? এর লাগি বেশি বদমাশ অইছে। শালার বেটা। আচ্ছা, আর একটা প্রশ্ন কইয়ার। পিছলা বেটা, হুনিও, তারারে কইও, তোমরা হুনিও রে বা, খালি হা করি স্যারর মুখে চাইলে অইতো নায়। আমি কিন্তু তোমরা পেটর ভিতরে হামাইয়া হিকাইতাম পারমু নি। আমি মুখ দি কইতাম, তোমরা মনো রাখতায় ওটা। হুনিও, ওইটা বাজের কি জানো? আমার মুখ তো সারা হালাই গেছে। কিতা করায় রে বা? আপনারে না। সিদ্ধি খাইলে কি কি উপকার হয়? সিদ্ধি খাইলে শরীর গরম হয়। সিদ্ধি খাইলে বুদ্ধি বাড়ে, sir. Thank you, thank you. আর মানুষ লেট্রিনো বইলে যে আপনার তলে দি চাওয়া লাগে, কুন্দা করিয়া, প্রেসার জুইতে মানাই ফেলাইতে। Thank you, good, good. ইটা খাইয়া আছে, ইটা খাইছে, ইটা কইবা কেনে? তোরা মাথা দেয় যে একবারে বাবা। আল্লাহ, আল্লাহ, ফুটকি তুললে। খানি রুচি বাড়ে, স্যার। খানি রুচি বাড়ে, হয়, হয়, ঠিক আছে, good, thank you. বেটা, সারা তো এমনি আগুয়াইলা শুনি। এখন কোনটা উত্তর হইছে, স্যার? এখন বুঝতাম কিতা, এই নেগো কইলা, এই নেগো, এই নেগো। ইটা আমার ইটা। সবটা ওইটা মিলাইয়া, মিলি জুলি 50, মানে মিলি জুলি একটার উত্তর। খানি রুচি বাড়ে, ঠিক আছে, এটা লেখা আছে। ও। ওই। তো তার আগু ঠিক আছে। হয়, তারিখটা ঠিক আছে। আমারটাও ঠিক আছে। মন্তাইর গু, ঠিক আছে। মন্তাইর উত্তর ঠিক আছে। আর হিজলার গু ঠিক আছে। তাই ও বাজু কইছইন না লাগে, আমি কইলাম, ও বাজু লাস্ট তারিখ। তো শরীর গরম না হইলে খাদ্য টানিব কিলা? আমার ইগু হইছে না। ওই, আউয়াত বেটা দেখো কইছো, অত খারাপ উরাপ নাই, তারে দি গেছে কি? ও বাই দিন। ও, খানাড়ি ভাই গুল্লি গেছে। তাই রাখতে রাখতে যেন আউয়াত করিব। ঠিক আছে, ঠিক আছে। এই, কিতা হইছে রে? কিতা হইছে রে? ওই, কিতা হইছে বেটা? লাইট খুব সাইকেল না কিতা বে? না, স্যার। আমার লাইট নষ্ট হয়ে গেছে। লাইট কি কি নষ্ট করছে? আমার বাড়ি থেকে লাইট। ওই, কি কি লাইট নষ্ট করছে? এ বেটা, এগুলো আগরও নষ্ট রে। এ বেটা, কান্দিস না। এগুলো ঘর থাকি স্যার, তুই আনছে। ঘর থাকি তুই আনছে রে। আসলে ও লাইবার বুদ্ধি লাগাইছে। ও, এবার বুদ্ধি লাগাইছ না নি? ওই, ওই। ওই, ওর কান্দা বন্ধ কর না এখন। কান্দা বন্ধ, কান্দা বন্ধ। আর ও কইজা যাবা, হে বিধবানি করে। ও বুঝছি, কেস আমি। বুঝছো নি? ও হুড়িওগু যাবা ইতা করতে, না নি? আর তো কিন্তু আমি করে আসলাম, তুই বইয়া রইছো না, রাস্তা তার সকাল পড়ছে। তো ওগু এগো মেকার দেখাইলে ঠিক হইব। না, স্যার। তোর বাড়িতে না, এটা তো ফটো তো দুয়ে আনছো। ইগু মাইর লাই। মাই পেশাব যাইবা যে সময়। ইগু নষ্ট। পেশাব করবা কিলা? ঠিক করাই নেইব। না, হত্তা কি আনছো? হত্তা কি আনলে চুরি হয়ে যায়, এটা আনলে খোলে খোলে আনতায়। কেউ দেখতো না, তারা হকলে দেখিলে, কিলা আনলে এগু তুই? স্যার, যতটা হোক, আমরা লগে বিদায় দিবা, এগুলো আগে দিলে আমি হইতো না। না, আগে আমি দিতাম না। বলখানা নি যাইমু। হোক, হগুর বাড়ি যাইমু, রাইত হয় আমার বাড়ি যাইতে, লাইট আনতাম না নি। এ, পড়াত কোন বাড়ি? পড়াত, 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 আমার লাইট পড়াত কোন বাড়ি তুই? কোন জায়গায় পড়াস তুই? রাইত যাবো, হগুর বাড়ি যাইতো, স্কুলে গিয়া পড়া, স্কুল তো না, বাড়িত গিয়া পড়াস কোন সময় তুই? সন্ধ্যার বাদে পড়া তুই যাবো, রাইত বলে হগুর বাড়ি যাইতো। রাইত ভঙ্গি লাগা, হ্যাঁ? বাউটা আর বাউটা। আর ভঙ্গি লাগাইলে খাওয়াইতো না। তো না। আটাইয়া, ও, হুন, কিতা কইয়া? তোমরা সবাই মন দিয়া হুনিও রে বাবা, তাই বালতি। আউয়া বেটা হুনিও। কই? বুড়া বেটা আমার স্কুলর সব থাকি বুড়া ছাত্র। আর কতদিন এই ক্লাসে পড়ি থাকতায়? আর আগে দিন এইবার খেয়াল নাই নি? বহুত আগে গিয়া ফিরে ঘুরিয়া আইছি। বিয়া শাদি দিলে তো মা বাপে, হেই, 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 হলো, হলো, এই বেটা, হেই, হলো, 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 এই মনে হয় আই, কি আর হইতো, আই তোমারে বাড়িয়া। তোর আউ কি রে, হুয়া, আই বাহর রে। হলো, হলো, খাটো দেখে। ফিটা খাবো বুঝি। বাড়িয়া একারে ফুতার নাল করিলিমু। যে বাড়িমু লাগে। তোরা লাগান ছাত্র বিগু বাড়িয়া ফিট বাকল ফালাইয়া। চিনইয়ত না তো। তুই তার একজন হুরু মানুষ, তার ওগুলা ফিট। যাও দে। ওগুলা ফিট নিয়ে। কিল দিও। বাস, আর দিলে ফিট নিয়ে। স্কুল আইছো না ইনো, আউ কি করাত আইছো? তোরা ইনো স্কুলে আইছো, ইতা করো, বাড়িত কিতা করো রে তোমরা রে? জঙ্ক, জঙ্ক কর। ওই, ছাত্রর সামনে ফাল, ফাল করে থসকে তালা। ফাল করে রে, দেখছো তারা কত সুন্দর হইয়া বইছে। তোর লগে বেশি মাথা লাগে রে বেটা। স্যার, আমার আগায় ধরিলছে। ধরো কাকায়। ব্যাটে পারতে না। জায়গাটা। ওনার। আলি আউকির মা। তো সাদ্দা দেও না। এ কিতা রে, এখন কেউ সাদ্দা বেটা, যাইতে রে, রে, রে। ও তো দেখো, কইছে, ও দেখো। সাদ্দার মাঝে ভিটামিন আছে নাই? খবর, খবর, ও খবর। দেখো, প্রমাণ, ও দেখো সাদ্দা, তোমার কাছে খবর, ও দেখো। কিতা রে? ও দেখো। কিতা রে, হে? ইটা, ইটা স্যার, ইটা না, খবর ঠিক আছে, ও দেখো, আমরা তুলে দেন। খবর, স্যার। সাদ্দা। ইটা মূলা সাদ্দা কি? ইটা পড়া, পড়া, পড়া। পড়া নি? পড়া, পড়া। ও। স্যার, ও, অগু লগে, অগু, ইটা দগু, মানে, ও, না, পড়া কর, এখন কিতা বুঝতে পড়া, পড়া, পড়া। বিচার আপনি শুনলেন না, করুন। পড়া নু কর, পড়া কর বেটায়। সাদ্দা শুন, দোটা পড়াই। বই পড়া থাকে, স্যার, ও সাদ্দা পড়া থাকে। বুঝিয়া দিছো, খবর, খবর, খবর। বুঝিয়া দিছো, না? না, এখনই মাথা মারা যান না রে বা, যদি বুঝিয়া থাকে, কিতা বুঝাইলে? আমার ভাব হইব ভাই। কিতা বুঝাইলে? খাইলা। আর বাড়ি গিয়া জিগাইমু আমি। স্যার, ও। আইতে সময় আমার মাইর গেছ থেকে আনছে খুঁজিয়া আইবো। তার বাড়ি গিয়া জিগাইমু তো, তার গলা তাবিজ কিতা, তার মারে জিগাইমু তো, সঠিক জবাব ই মাতে তারে মারিয়া না, কারণ আইজ সারা মারি মারিয়া আছি তারে। আমরা মা বাড়িত নাই। বাড়িত নাই, কারো তোর মা? আমার বাড়িত। আইতা নাই নি একদিন? 2 মাস হইতো না। কোন মাস হইব? আর কাটলে বন্ধ। তা আমারও যাবা আছে, তোর মামার বাড়ি কোন জায়গা আত্রি? কইতাম না। বড় ভাষা, আমি জানি না নি কিতা? ইখান কে কইলো স্যার? ইটা তোর মা, ইটা বিয়ার আগে তোর মার লগে কত মাত। আমরা মা আম কাটলে বন্ধ। মাস্টার সাহেব খুব ভালা পাইন, কিন্তু ছাত্র আবু বুয়ার খাইতা জানে। গরু সুন্দর করিব, সুন্দর করিব। না, এগো কমরো। মাস্টার অইতে তুই সুন্দর করি বুইয়া পড়ো বেটায়। স্যার, গান একটু হুনতাম নি? কিতা? গান একটু হুনতাম। না, এখন গান না, এখন গান না, যাইছি। স্যার, আমি বিয়ার গান জানি। জানো তো ভালা, বিয়া লাগলে গাইবা এমন। গাঞ্জার প্রশ্নর উত্তর এগো বাকি রইছে, কইতে পারতো না। চকুর জুতি ভাই, এখান কইলাই। না, স্যার, এখান পাহরি লাইছি। তুমি উঠিয়া ও কইজারে ডাকাতি করবো, আচ্ছা, আমরা এই, আরে কইজা, কইজা বাড়ায় না রে ভাই, তোরা সামান্য সময় রইছে। আর বেশ সময় নাই, ইয়ো করো। বুড়ায় ডিম দে না বাচ্চা দে? ডিম দে, ডিম। তে আমরা না কইলা ডিম দে। ও তো তোমরা কইতায় এখন। প্রশ্ন ভুল শুদ্ধ আমি বুঝতাম। মন থাকি কও চাই। ডিম দে, স্যার। ডিম দে। Good, good. আর গরুর পাও কয়খান? পাঁচখান। পাঁচখান নি? আর ই বেটা কও চাই রে বা। আওয়াজ বেটা। কিতা কইতা? কইয়ার গরুর পাও কয়খান কইতায়? আরে বাড়াইয়া কও, বাস, পাঁচখান কইও না। পাঁচখান কইও না। যে যে কইছে পাঁচখান অইছে না, তো মনে কর 10খান। 10খান না নি? ও, তুই কিতা রে বালটি? কও চাই রে। কিতা স্যার? গরুর পাও কয়খান? ওই, আমি বাড়াইয়া কইছি। আটখান স্যার। আটখান না নি? কয়টা? দুগুর স্যার। একগুর কয়খান, একগুর? একটার কয়খান পাও? একটা কইতে পারতো না কি? একগুর স্যার। এক লগে দেখছে না একটা। সবসময় তিনখান, একগুর তিনখান। একগুর তিনখান না নি? হয় স্যার। ই বেটা কইলো 10খান, তুমি তিনখান, এ কইলো পাঁচখান। পিঠা তো সবর পিঠিত আছে। স্যার, গরুর পাও কয়খান নি? তারা বাকি রইছেন স্যার। গরুর পাও কয়খান নি? পাঁচ। পাঁচ, ছয়, ছয়, সাত, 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 আট, আট, আট। মাথা ফাটিয়া আলো। আট। ওয়ালো লাগিয়া আমার। আট। আল্লাহ রে, আল্লাহ, ইতনে মারাত লাগিয়া রে। আই স্যারে, স্যারে। আগে যে দোকান। আগে যে দোকান, বাদে? পরে যে দোকান। হ্যাঁ। চাইরখান, চাইরখান। আর করে যে আরো একটা থাকে না, তিনখান। কেমন তিনখান? জিপ গাড়ির ফুটকির করে দিয়ে ওরা চাকা আরো থাকে না, একটা। চাকা থাকে, ইটা গাড়ির থাকে। তে গরুর ফুটকি, আরে গরুর ফুটকি লেঙ্গুর বেটা। ইখান দি কিতা করে? আমি আরে, ফুক মারা দায় বাড়িয়ে ওলা। আমি কই এখানে স্কোয়ার। স্কোয়ার। চাইরখান, ও, আওয়াজ বেটার ওখান ঠিক হইছে প্রশ্ন। উত্তর। তো বুঝলাম। আমি বাক্কা ঘুরি ঘুরি তোমরা আগে দি গেছি, ঘরে দিয়ে আইছি, বাদে মাঝে দি মারছে, দেখছি বই গেছে। বই গেছে। কিছু তো চিন্তা করে কইতায় না নি। ও বেটা, চিন্তা করা ঠিক আছে। কিছু চিন্তা করে কইও না। আর না, খালি মুখে দি যেতা আইবো, তা কই দেও। তান হুরুতা বিয়া দিয়া আছইন, এর লাগি এত তান বুদ্ধি। বালা তো বেটার বড় খেয়াল আছে, গতিকে তো বেটা, ও কিতা করে। স্যার, ওখান ফাঁকে দি বেটা। আমার এক গুণ নাই। বুড়া হইয়া আসছে, জিও, হুনি হুনি শিখিছে। আমরা নয়া হিসাবে আমরা ওই, ওই। বুড়া কলকু দেখা যার বইছে টেবুলের সমান, তার আটু উঠি গেছে। কজন স্যার ট্রান্সফার হইয়া আর তুই? হ্যাঁ? আমার বয়স। আচ্ছা, কও চাই। ইয়ো। ও কিতা, পাউরি উলাই রে বেটা, জি। আচ্ছা, তোরা পড়ো, এগো খবর হুনলে, খবর এগো আইছি। খবর স্যার, হ্যাঁ? এক প্রশ্নও কইতাম পারলাম। কিতা বেটা? হুরুতার চুল অত মোটা থাকে কিতা লাগি? হুরুতার চুল? ইতা তো আজকালকার হুরুতা যে বিড়ি খায়। লুটকুরার তলে হয়ে গেলে গিয়া বিড়ি লইয়া মানষে দেখিলিবা করি, বুঝছো নি? আর বিড়ি খাইয়া হু করি উড়ি ধুমা ছাড়লা, যাইবার জাগা পায় না, গিয়া মাথায় মাথায় বাড়ি খায়, ধুমায়। ও ধুমা লাগিয়া হুরুতার চুল পাকে। ইটা আমরা বিজ্ঞানে পাইছি রে। আমার হুরুকালে তাই চুল পাকি গেছে। তে তো তুই বিড়ি খাস বেটা। ও বেটা, কিতা হইছে রে? না স্যার, ও না আইতাম। ইনো আইয়া কিতা করতা? এখানে ওই তো বউ না, খালি লড়াচড়া করো কি? আপনার একটু সাউন্ড হুনা যার না, কোন খবর কোনটা দেয়? খবর আমি ধরে আর তুমি বউ না। তোমরা পড়ো, পড়ো, বই ওখানে মেলাও না। মেলে সরাসরি চা ওখান ভাই, OLA, OLA চা ওলা। দেখি একটু খবর শুনিয়ে, আমার একটা জিল্লানি বন্ধ। স্যার। ও বেটা, পড়ো। ও স্যার। হ্যাঁ? ও দুর্গাপুরের সেন্টার ধরো। দুর্গাপুরের সেন্টার না, আমার তো বেশ সেন্টার শুনেছি বেটা। তোর মার বিয়ার আগে তো রেডিও বাজাইয়া আইয়া। ও বা, বান্টুসা, পড়ো, তুমিও পড়ো, তুমি খালি স্যারর মুখে দি যাইও না। আমরা প্রত্যেক দিন স্কুলো আই, যাই, মাঝে মাঝে কলজা টন্ডেও আনি, আইজ তো গেছে গি। ওই, তুই বিকালে যাইস না, আমি যাই আর কি। না, তুমি এগুলো টানাটানি করতায়। কিচ্ছু না রে ভাই। ওটা হিটলা, তোমার বই ওখানে খুলো, খুলিয়া চাও। বালা বালা কইয়া তুমিও মাথা ধরি দিরায়। চাইয়া স্যার, আমি একলা চাইয়া। I did not even know of her in the বড় বালা খবর ধরছি রে। মাইতো না আছিল বড়। মাততাম না, তারা না মাতলে কিলা করিতাম? হ্যাঁ। মনে মনে বড় না বেটা। In the 2000s, you know. So I'm opening my heart out to her tonight, listening to her song. ইংলিশে বুঝতে নাই বেটা, ইংলিশে। তোর দারুণ নাই, কাম না। Listener as I am, here is a song to you from her. I'm going to go with the song Overload. চাকরি করা বেটা, সরকার থাকি পাইলাম ওগু। ও খবর উনিয়া। If you have any friends nearby, you should Google her. She is beautiful. খবর উনলে বেটা, তার জ্ঞান বাড়ে রে। ইগু কোনো আমি নিজে গান উনিয়া না। ওগু লইয়া। ও হলো। কোন বয়া বেটা? ওগু লইয়াও না আমরা। তা, স্যার ডেলিয়া বিজালামি লাগছে না নি? বাড়িয়ে একদিনে ঠিক করি দিব, হবায় স্যার দেখাইয়া হবায় যাওয়ার। আপনার কি মনে হয় আর ছুটি দিছে? ওই আর হনু সব ঠিক রইছে, সব বুঝাইয়া দেওয়া। রাইতে হইব তোমারে। গান লাগাও না, স্যার। ও, হ্যালো, হ্যালো। এটা বেটা আরো কিছু দেন। আরে। ইয়েস স্যার, ঠিক তাহলে কিতা করলাম মানে? 100 নম্বর পাইলাম মানে। 100? ফাটা ভাই বইছি না, দিলাম না আর দুই গুণ আছে। আর কয়দিন বাদে আমার বেতন হয়ে যাক, ডিজাইন না লাগাই মুড়ি। তে আইজ ছুটি দিলেই নাও। আর হকল যাও সুন্দর মতো আর খাইলাইও। দেখিও উড়াতাড়া করিয়া ডুল খাইও না খালি মাথায় মাথায়। মাথায় মাথায় যাও। যাও। সুন্দর মতো যাও।